বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম, সবাই কেমন আছেন? চলে আসলাম সজীবদের বাসা। আজকে চলন যাব সজীবের বিয়ে, তার জন্য আজকে আসলাম। খুবই ভালো লাগতেছে। চলেন যে একটু ঘুরে আসি, পরিবেশটা দেখে আসি। এদিকে তো আমার ছেলে চলে গেল। बस दूर से देखिए इसे, কুয়াশা অনেক শীত তো, छूना জ্যাকেট আর খুলতে পারি না, জ্যাকেট শরীরে চারটে পরে আছি। छूना मना তাহমিদের আম্মু সাদিয়া थोड़ी फुर्सत। নতুন জামাইয়ের নতুন জামা, জামাই রেডি। भी मेरी जान कभी बाहों को दीजिए, थोड़ी फुर्सत भी मेरी जान कभी बाहों को दीजिए। आज की रात मजा हुस्न का आँखों से लीजिए, आज की रात मजा हुस्न का आँखों से लीजिए। वक्त बर्बाद न बिन बात की बातों में कीजिए, वक्त बर्बाद न बिन बात की बातों में कीजिए। आज की रात मजा हुस्न का आँखों से लीजिए, आज की रात मजा हुस्न का आँखों से लीजिए। जान की कुर्बानी ले ले दिल भर जानी, तबाही पक्की है आज तू मेहरबानी। जान की कुर्बानी ले ले दिल भर जानी, तबाही पक्की है आज तू मेहरबानी। मेरे महबूब আচ্ছা, যা একটু মজা হয়, সমস্যা নাই। শুনেন अब समझिए जरा मौके की नजाकत। मेरे महबूब समझिए जरा मौके की। আজ বলতা দিতেছি আপনার, আমি ধরবেন না যারা আছেন, আমি দিয়ে দিলাম। এখন আপনার বাসা नहीं जा सकती हसीनों এখানে की इजाजत के खरीदी नहीं जा सकती हसीनों की इजाजत। नाज इतना मेरी जान, नाज इतना भी नहीं। না মানলাম রাজা দেন। কতগুলো টাকা দিচ্ছে আপনার? দেখেন গনেন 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 দেখেন। হয়ে গেছে হয়ে গেছে। खोखले वादों पे कीजिए, आज की रात मजा हुस्न का आँखों से लीजिए, आज की रात
ओके क्या लीजिए जान की कुर्बानी ले ले दिल भर जानी तबाही पक्की है आग तू मैं पानी जान की कुर्बानी ले ले दिल भर जानी तबाही पक्की है आग तू मैं पानी आज की रात मजा हुस्न का খারাপ রয়েছেন ওরে জুতা ওই আমার ওকালতিতে তোমার বিবাহ প্রস্তাব নিয়ে আসছি আঙ্গুলটা কেন তোমার বিবাহ প্রস্তাব নিয়ে আসছি যদি রাজি থাকো বলো আলহামদুলিল্লাহ কবুল আলহামদুলিল্লাহ কবুল কও আলহামদুলিল্লাহ কবুল কও আজান দে দিও কও একটু জোরতে কও শুনতে আলহামদুলিল্লাহ শুনছি আরেকবার কও একটু শোনা কও একটু জোরতে কও কবুল हाँ শুনছি আমরা শুনছি हाँ শুনছি तुमा पे गईया तू चंडीगढ़ तो आई नहीं तेनू देख के होके भर देने खड़े चौंका बिच सिपाही नहीं टोटी ते काला दिल कुड़िए टोटी ते काला दिल कुड़िए বলেন আমি স্বেচ্ছায় সজ্ঞানে অন্যের বিনা প্ররোচনা কুলসুম আক্তারকে স্ত্রী হিসাবে কবুল করে নিলাম আলহামদুলিল্লাহ আচ্ছা বিয়ে হয়ে গেছে जो दागे चलते टुकड़े दे तेनू काला चचमा जचदा है कोरे मुखड़े दे तेनू काला चचमा जचदा है कोरे मुखड़े दे বাইরান দেখেন না নিবেন বাইরান सड़कों पे चले जब लड़कों के दिलों में तू आग लगा दे बेबी फायर नकली से न करे तू करे जब देखे हमें झूठी लायर काला काला चश्मा जचता तेरे मुखड़े पे जैसे काला दिल जचता है तेरे चिन पे अपनी अदाओं से ज्यादा नहीं तो 10-12 लड़के तो मार ही देती होगी तू दिन में जैसे 36 फिरते हैं मेरे वर्गी और न होनी वे वर्गी और न होनी वर्गी और न होनी तू मुंडा बिल्कुल देसी है मैं कटरी ना तो सोनी वे मैं फेड अप हो गई हूं मुंडिया सुन के तेरे दुखने वे मैनू টেকা আবার টেকা সব সিঙ্গেল কার টেকা টেকা দিবেন আপনারা সেটালি আপনি আমি আপনারা দিবেন না ই নাই সাল নাই সাল দাঁড়াই কাপটা तू करे जब देखे हमें झूठी শাল भी दे दो ব্যাঙ্গের না আলহামদুলিল্লাহ শুভ কাজটা শেষ হইল আমাদের जचदा है कोरे मुखड़े दे तेनू काला चचमा जचदा है कोरे मुखड़े दे तेनू काला चचमा जचदा है कोरे मुखड़े दे तेनू काला
तेनू काला चचमा जगदा है कोरे मुखड़े পরে না কে হলাই দাও এই যোগে এই যে ভাবি তো আছে এখানে এই যে এখানে আছে কাকা বুঝা দেন হাতে বুঝা তুলে দেন হ্যাঁ আপনি তুলে দেন ধরেন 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 হ্যাঁ এই কইনা রাখো সম্পূর্ণ তোমার উপরে দোয়া করেন হ্যাঁ এটা বুঝা রাখো হ্যাঁ সব কিছু হ্যাঁ বুঝা পাইছেন কাকা হ্যাঁ আচ্ছা ঠিক আছে DJ প্রবীণ S প্রবীণ কাপড় দিয়ে এলাম কাপড় দিতে এলাম আপার আর দরকার নেই চেকলা মেকলা দাঁড়া করো কে আছে এটা করো তুমি দাঁড়া না দাঁড়াও না পাও দাও তুমি দাঁড়া করো এই দরকার নেই চেকলা লেখা কি কয় না বলো কারা কোন লগে কে গাইছে হয় হ্যাঁ কষ্ট S
DJ ছোট্ট তোমার প্রবীর বধূ সেজে এখনই আজ দেখো পরের ঘরে চলে যায় আজ দেখো পরের ঘরে চলে যায় Nudia DJ প্রবীর